কিতা কইলে? আমার ফুরিরে বালা পাস? কিতা কইলে? আমার নামে বিচার দে, এমন সাহস কার বা? তুই পাতলা ফুয়াটান আমার ফুরি বিয়া দিতাম না নি? তা কখনো অইতো না। বাবারে, অততা মাতার আমার সময় নাই। যুদি আমার বাগনারে দেখিয়া থাকস তে ক, হে কই আছে, আমি আবার বিচারো যাইতাম বেটা। ই আফজলির বাইচ্চা, তোরে কেগে কইছে আরুয়া? তোরে যেগে আরুয়া কইবো, অগু অইলো গি মেইন আরুয়া। ও সলিম সাব, বুঝরাম, বুঝিয়াও তুমি না বুঝার ভান কররায়। তুমি দেখছি সব ঘাটের পানি খাও। এ ফোন রাখলি নি? তোর বাপ কাবিলা কইরাম রে, চিনছস নি আমারে? চিনিয়ার, তুই মতই নইলে সুলতান অইবে, নইলে মারুফ। মতই কিগু রে? মারুফ কিগু? সুলতান কিগু? আমার নাম কাবিলা, কাবিলা। তোর বাপ কাবিলা। কাবিলা, নানি? আমার বাপ কাবিলা। এ মতই। ইয়ার কি কথা, নানি মতই, আমি তুমারে কল্লা চিনতাম নানি? চিনছস নি? রাখ। এ রে, তুমি কার লগে চিল্লাইরায়? হ্যাঁ, কার লগে চিল্লাইতাম? ওই যে মতই, মতই ওকে আমার লগে ফোন দিয়া দো করে। ইয়ার্কি মারে। এ রে, তুমি দিনে রাইতে ফোনে খালি চিল্লাচিল্লি করো। রাইত 2টা নায়, 3টা নায়, কিগে তুমার অত ফোন দিয়া সাতায়? সব যন্ত্রণা অইলো তুমার ফুড়ি। আমি তো ফোন ধরিলাই নানি, ফোন ধরিয়ালে দই সমস্যা করে, এরা গলা চেঞ্জ করে, চেঞ্জ করে। ওই তো মতইতা আছে নানি, মতইতা খালি ইয়ার্কি মাতে। এরে ভাই হুনো, ফুড়ির উপরে খালি দোষাদোষি করি না, তুমার খাসলত খারাপ আছে। চিল্লাইস না, গলা লামাইয়া মাত। কার লগে মাতরে বুঝে নি? এ রে, আমি কার লগে মাততাম? আমি আমার জামাইর লগে মাতিয়ার। ও আম্মা, কিতা আরম্ভ করলায় তুমি আর আব্বায়? আমার নাম আনিস না গো মাই, ইতা সব দুষ তোর মার। এ রে, হুশ ঠিক করিয়া মাতো, বুঝরায় নি? এ রে, ঘরো যাও, আমি বুঝরাম, আমারে যে ফোন দে, ইতা ফোন দিয়া দো করে। তুমি মতই সুলতান, ওতার লগে তুমি গিয়া ঘুরাঘুরি করো না নি? ফুড়িরে বাড়াইরায়, বাদে এমন টেমটুম ভাঙ্গিয়া ঘরত রাখমু, তে খেয়াল করো না। কি বাপ লইয়া যাই রে এখন আমি? আরে, বাজারো যাইতাম আছলাম, মেঘও আইলো এমন সময়। আচ্ছা, আইছইন ভালা অইছে। দেখি ফুয়াইন্তে গুড় গুড় করইন নি আইয়া। আই দেখমু কিলা গুড় গুড় করইন। সালাম আলাইকুম চাচা, ভালা নি বা? সালাম। ইলা কিতা? ইয়া আল্লাহ চাচি, আর কইন না জানু, মেঘে কুদাই আনছে রে বাবা ওয়াইদি। মেঘে আনছে নি না অন্য কুনটা মামলাতে আইছো? ইয়া আল্লাহ চাচি। আর কুনু নাই নি, আওয়াজ আওয়া, ওখানো আওয়াজ আর খানি। সামনে পাইছি, ও হামাই গেছি রে বাবা। সামনে পাইছো দুলাল মিয়ার বাড়ি, আর কুনু বাড়ি নাই নি? ইয়া আল্লাহ বাজান, বিপদো পড়িয়া আইছি। আর নাইলে কিতা আমি ওলা আইবার কথা নি? আর আমি ও ধরনর ফুয়া নি বা? বাবা, মেঘ কমাইলিছে, যাওগি। ইয়া আল্লাহ বাজান, ওই যে tape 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 মেঘ দের রে বাবা। ইতা কুনতা অইতো না, যাইতা পারবা? না রে বাবা জান, যাইতাম পারতাম না। আর মানুষ তো বাবা, মানুষর বাড়ি আইবা, ইলা ব্যবহার করো কেনে? এই, এই, পারিস না, ইতা দা। ও আব্বা, ডাকরায় নি বা আমারে? না বেটি, তখন, এই, বেরো। তোরে ডাকছে না, খোলা, খোলা। আরে মেঘ কমাইছে, যাও, যাও। ইয়া আল্লাহ রে বাবা, বিপদো পড়িয়া আইছলাম, ওলা বেইজ্জত করতায় নি, আমরারও বাড়ি ঘর আছে রে বাবা, মানষে মানুষর বাড়ি বিপদো পড়িয়া আয়। আইছো তো ভালা অইছো, না কমি গেছে, যাও গিয়া। তোমার ব্যবহারে রে বাবা, আমার চৌদ্দ গোষ্ঠী খুশি অই গেছে। আচ্ছা, যাও, যাও। মেঘে ভিজিয়াও যাইমু। ও, যাও। আল্লাহ যেন তোমার বাড়িত না, নাই না আমার। আব্বা, কিতা বা অত চিল্লাচিল্লি কররা? তোমারে কইছি নি, আইতায়। নিনা কুনু দোয়া আছে? খালি রে বা আব্বা চিল্লাও, কার মাতো নু হুনলাম। ওই, হুন ভাই, কান তো পাতলা। সুলতান অগু আইছে, এর লাগি হুনিলিছো। আব্বা, সুলতান ভাই আইছলা না কিতা বা? ভাই? ভাই কিতা বা? যাও ঘরর ভিতরে যাও। বাজারো যাইরাম গি, কুনু খরচ টরচ লাগবো নি? যেতা মনো কয় তা আনিলিও। তে যাও ঘরো যাও, ঘরো যাও। কেউ ডাকলে বারইও না। আরে বা বিলাল ভাই, ভালা আছইন নি বা? ওই রে, ভালা আছি। আর কেলা থাকতে ভালা রে বা। কেনে, কিতা অইছে? ফুয়াইন্তে ফোন দিয়া এমন এক যন্ত্রণা কররা কিতা হিসাব ছাড়া। খালি ফুয়াইন্তে সাতায়, প্রায় সময় পাইলে ফটো খালি কও ফুয়াইন্তে সাতাইন। কুন ফুয়াইন্তে সাতাইন, অউ ফুয়াইন্তর নাম কুন কও, আর নাম্বার কুন দেও আমারে। কুন তুমারে কুন নাম্বার দেখাইমু? কত জাতর নাম্বার দি ফোন দে। নামও কয় না, খালি বিরিং বারিং করে। এক কাম করো দুলাল ভাই, কয়দিন তুমার ফোন অগু বন্ধ রাখিলাও, তো ফুয়াইন্তে ফোন দিয়া পাইতো নায় আর সাতাইতো নায়, মনত করবো বেটায় সিম ইগু মনে কয় ফালাই দিছে। ফোন ইগু বন্ধ রাখবায় কিলাখান, ইগু জরুরি। অউ যে দুবাই থাকি আলায় গিয়া ফোন দে, ইতাত না পাইলে আরো সমস্যা, ফ্যামিলিত সমস্যা অইবো। কও চাইন, তে আর আমি তুমারে কিতা বুদ্ধি দিতাম, তে তো অলা ফুয়াইন্তে সাতাইবো, তুমি একটু ধৈর্য ধরিয়া সাতানি ধৈর্য ধরো। সিম অগু বদলাইলিমু বা, তখন আর সাতাইতাও পারতা না, ফুয়াইন্তে পাইতাও না। ও বা, খারাপ কথা কইছো না, বুদ্ধিমানর মতো এখান কথা কইছো। অইলে ই সিমটা তুমার পুরানা সিম, ইগু বদলাইলে মনে কয় ভালা অইতো নায়। কিতা করতাম রে বা, যদি বদলাই না, মানে না বদলাইয়া তো পারি না। আর এখান কথা রে বা, তুমারে কইতাম কইতাম অইয়া কইতাম পারিয়ার না। মতইয়ে ফোন দিয়া সাতায় রে বা। হে? আমার ফুড়ি অগুরে। মতইয়ে? মতইয়ে সাতায় ভাই। লে কই না, তুমার লগে আমার একটা ভালা সম্পর্ক, ওই সম্পর্কটা নষ্ট অইতো না। ওরে মিয়া, ইতা মাততায় না তে কিতা মাততায়? তুমার মান সম্মান মানেও তো আমার মান সম্মান। আর মতইয়ে সাতাইতো কেনে তুমারে? আমারে নায় বা, আমার ফুড়িরে সাতায়। না, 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 আমারেও ফোন দি সাতায় বা। আচ্ছা, তুমি চিন্তা করিও না, মতইরে আমি পাইলাই। হে তুমারে কেনে সাতাইতো? গেছে কই? কুনবায় গেছে? আচ্ছা, অনে চিল্লাইয়া লাভ নাই, তারে বুঝাইও রে বা। বুঝছো নি? বুঝাইলে তো অইবো, মারামারি যাইও না। আচ্ছা, তে তুমি কই যাইতায়? যাও গিয়া, আর আমিও যাই গিয়া, আর মতইরে পাইলাই আমি উচিত বিচার করি দিমু তুমার ইগু। আচ্ছা, তো বুঝাই বাজাইয়া যাও করিও, বুঝছো নি? আচ্ছা, তে যাও। আচ্ছা। বুঝলাম না রে, নাম ধরি ডাকলে তো বারাই আয়, না বাড়িত কেউ নাই। এই রুকসানা, রুকসানা ভাবি, ও রুকসানা, মরি গেল নাই? কত ডাক ডাকলাম। কিতা বা মতই ভাই, চিল্লাও কিতার লাগি? চিল্লাইলাম কিতার লাগি বুঝো না নি? মেঘ তুফানের মাঝে আইছি তুমারে দেখার লাগি, জানে টানে আমার। তুমার জানে টানলে কিতা অইবো? দেখছো না নি আমার আব্বায় কিলা চিল্লাচিল্লি করইন? তুমার আব্বায় চিল্লাউক না মরি যাউক, বুঝছো নি? তুমি আর আমি ঠিক থাকলে অইছে। আমার আব্বা থাকি তুমি বড় নি? ইয়া আল্লাহ, আল্লাহ, এক মাত যেন মাতলায়। আমি তুমার আব্বার চেয়ে বড় অইমু কিলা কও চাই? তুমারে বিয়া করলে তাইন আমার শ্বশুর অইবা না, শ্বশুর আব্বায়। তাইন সবসময় বড় থাকবা, বড়রে সম্মান দেই, শ্রদ্ধা করি, বড় বড়ই। আউয়ালান আমার মুখেদি চাইয়া বইতায় না, কুনটা মাতো? আমি কত কষ্ট মষ্ট করি তুমার লগে দেখা করি। মিষ্টি একটা মাত মাততায়, গোয়াফান নাই নি ঘরো? গোয়াফানর তো ওদের খাওয়াইতে বলে, আ চা খাইয়া যাও। ইয়া মালিক, এক মানুষ না কিতা রে বাবা রে, মুখেদি মাত আয় না, বুবা যেমন নাকি। চাচা কই? নাই নি ঘরো চাচা? ইয়া আল্লাহ, ইয়া আল্লাহ, এই মানুষ কিতা খালি আমারে দেখতায় নি, আমারে দেখ। কিতা বেটা, মতই নি? ও গো মাই। ও, তুমার চাচা তো ঘরো না, বাজারো গেছইন। তে একটা চা খাইয়া যাও আইয়া। না গো মাই, চাও লাগতো না, আইমু নে, আইমু নে। কুনতা লাগবো নি বেটি, গোয়াফান কুনতা? নাই তা আনবা তুমার চাচা। মা নাই রে গো, বুঝছো নি, মনে অইলো মারে তোরা সেবা করলাম, গোয়াফান আনলাম। খুশি অইছি রে পুত, আনা লাগতো না, হুনিয়া চাচি খুশি অইছি। আইও বেটা মতই, একটা চা খাইয়া যাইবায় নে। না গো, চা খাইতাম না, খাইমু নে অন্য সময় আইয়া, যাই গি তারা। আচ্ছা, আচ্ছা, আচ্ছা। অত সময় তাই বইতে আনলাম, মতই ভাইও আইন না, ভাত খাইতাম গিয়া। আমার ওরে ভাই যে পেটুক লাগছে, তাইন অপেক্ষা করতে করতে আমার যে পেটুক লাগছে রে ভাই। ওই রে বেটা, কইছত। মতই ভাই কিতা পাইছইন রে বা, খালি রুকসানা, রুকসানা, আমরারে ভুলিল দিয়া। ভুলবো নায় রে ও, প্রেমের মরা মতই মিয়া, প্রেমর কারণে তো মা বাপও ভুলি যায় মানষে, আর আমরা তো বন্ধু। খাঁটি কথা কইছত রে, একটা খাঁটি কথা কইছত। এক কাজ কর, আইয়া যাই গিয়া আমরা খাবার। আজকে তারে পাইলাই, আর বেটার ফুড়ির লগে কেনে লাগালাগি করে, কিতার লাগি এইটা করে, আইজ পাই তারে আমি। ওরে বেটা, ভালা কথা কইছত, আয়, পেটর ভিতরে পেটির জলের ভাত খাইলাই গিয়া। ওরা নানু বাসাই রে, তোমরা দুইগু অনো বনো দেখি, আর মতই কই, দেখছো নি ওগুরে? মামা, আমরাও তো তুকাইয়ার রে বা তাইনরে, পাইরাম না। আজকে তানরে পাইলাই, পাইলে তাইন বুঝবা কেনে পরার ফুড়িরে রাস্তাঘাটে সাতাইন। মামা, বিষয়টা বুঝছি না, ঘটনাটা খুলিয়া কউক্কা। মামা, ঘটনাটা খুলিয়া কও রে বা, মতই ভাইয়ে কিতা করছে? কিতা করার হে বাকি রাখছে, কও চাইন তুমরা। তুমরা তো তার লগে থাকো, দুলাল ভাইর ফুড়িরে ফোন দিয়া সাতায়, দুলাল ভাইরে সাতায়, ইতা করে কেনে হে? তার উদ্দেশ্যটা কিতা? মামা, উদ্দেশ্য অইলো গি তাইন রূপসানারে বালা পাইন। জি অয় মামা, ইখান হাছা। ওবা, হাছা মিছা ইতা কুন্তা বুঝিয়ার না। হে যুদি দুলাল ভাইর ফুড়িরে বালা পায়, তে তো তার মুরব্বি আমরা আছি বা, আমরারে কইতো না নি হে? আমরা তো একটা লাইনো সুন্দর একটা ব্যবস্থা করলাম এনে। জি অয় মামা, অখানতা করিলে বালা অইবো। জি, জি মামা, অখানতা দেখিলাউক্কা, দেখিয়া অখানতা সমাধান করউক্কা। আচ্ছা, তুমরা যখন তার লগে চলো, তুমরা তারে পাইলে কইও, ইতা শয়তানি বতানি করতো না। আমরা দেখি ঘরুয়া পরিবেশে বইয়া কুনু সুন্দর সমাধান আনতে পারি নি। এখন যাও তুমরা কানো যাইতায়, আর তারে পাইলে বুঝাইও, বুঝছো নি? জি, জি, জি। আসসালামু আলাইকুম মামাজি। ওয়ালাইকুম সালাম। আসসালাম দিয়া কিতা করতায়? রাখছো নি আমারে? মামুজি, ভাঙ্গিয়া কউক্কা, তো গুসা কেনে? ই যে পিক আপ লইরা আমার উপরে, ঘটনা কিতা? Pick up? Pick up কইরে নি? ফোন দিয়া আমার লগে বিডিং করস না নি? আমি কোনটা চিনি না তোর? তোর মামুটাইন বিচার দিছি, দেখবে নে। তবা, তবা মামা, আমি অত বেয়াদব নায় মামা, আপনারে ফোন দিয়া আমি সাতাইমু মামা। আমি অউ ফুয়া নি বা, ছোটত্তন দেখলা না মামা, কিলা আদব কায়দাশীল ফুয়া, হ্যাঁ? আমি ইতা করতাম মানে বাজান। এ বেটা, অভিনয় আমার সামনে করিস না রে বাবা, দাড়ি এমনে পাকছে না, সবতা বুঝি বেটা আমি। মামুজি, সবতা আপনে যে জাগাত বুঝইন, একটা জিনিস বুঝইন না আপনে মামুজি। আমি আপনার ফুড়ি রুকসানারে বালা পাই, সমাধানটা করলেন না মামাজি। কিতা কইলে? আমার ফুড়িরে বালা পাস? তুই পাতলা ফুয়াটান আমার ফুড়ি বিয়া দিতাম না নি? তা কখনো অইতো না। কুদাইন না জানো মামাজি, কুদাইন না জানো। পরে আপনে পস্তাইবা কেনে জানো নি? আমারে রুকসানায় অন্তরতনি বালা পায়, আমিও বালা পাই, বুঝলা তো? কিতা অইবো ঘটনা? ইতা কুন্তা অইতো না, দরকার লাগে ইতা ফুড়িন কাটিয়া গাঙ্গো ভাসাই দিমু, তবুও তুমারটান বিয়া দিতাম না। আচ্ছা রে বা, ঠিক আছে, সময় আইলে বুঝমু নে, তুমার লগে মাততাম পারতাম না আমি এখন। আগে আদব কায়দা হিক, ব্যবহার চলাফিরা হিক, এর বাদে আমি চিন্তা করমু তোরটান বিয়া দিতাম কি দিতাম না। মামা, আপনার কথা আমি অক্ষরে অক্ষরে পালন করমু, আদব কায়দা ব্যবহার সবতা ঠিক করি এরপরে আপনার সামনে আইমু মামা। ঠিক আছে, দেখি কিলা তুমি চলাফিরা করো, বালা অই আমার সামনে আইবা, এরপরে আমি দেখমু চিন্তা ভাবনা করমু। মামা, বালা আইজতনি বালা অইছি, এই মুহূর্তে আপনার সামনে বালা অইয়া যাইরাম মামা, একটা ফু দেউক্কা, একটা দোয়া দেউক্কা আমারে। আচ্ছা, যাও, যাও, ঠিক আছে, দোয়া আছে, ইনশাআল্লাহ। আল্লাহর মতই। যেবায়উ যাই অউবায় খালি বারোটা বাজাইলে। এখন কিতা করতাম ঠিক বুঝরাম না। রুকসানায় আমারে বালা পায় কি না বালা পায়, তাও তো আমি জানি না। ইস, রুকসানায় যখন বলতাম পারে, মনর দুঃখে জানে করে একটা গান গাইতাম। যাই হোক, এটা গাইলেই। তুমি আমার মনের মানুষ, মনেরই ভিতর। তুমি আমার মনের মানুষ। ওটা সুলতান নি বেটা? সালাম আলাইকুম মামা। ওয়ালাইকুম সালাম। ইনো বইয়া কিতা করো বেটা? না মামা, তো বইতাছি। বেটা, মতইরে দেখলে নি? না মামা, কেনে? একটু জরুরি দরকার আছে, তারে তুকাইয়ার। কিতা অইছে বা? কুনু সমস্যা নি? না, কুনু সমস্যা নাই, তার লাগাল পাইতাম। সিফা সাফাত কুনানো বনো আছে, তুকাইলে এমনেও পাইবায় নে বা। সব সিফা সাফা তুকাইয়া আরছি, বন জঙ্গল সবতা, কিন্তু তারে পাইয়ার না। পাইলে পাইলে, পাইলে, পাইলে? মানে আমি বুঝছি না মামু। পাইলে কিতা করবায়? ঘটনাটা খুলিয়া কউক্কা, হুনি আমি। হে মান সম্মানর উপরে উঠি গেছে, তার কারণে এলাকাত আটতাম পারিয়ার না মান সম্মান লইয়া, বুঝছো নি, যেতা অবস্থা লাগাইছে হে। কিতা, কিতা, কিতার মান সম্মান বা? ঘটনা খুলিয়া কও, নায় তো বুঝতাম নায় রে বা মামু। বুঝছো না নি? না। ওই যে আমরার দুলাল ভাইর ফুড়ি রুকসানা, অগুরে বুলে হে ফোন দিয়া সাতায়, দুলাল ভাইরে ফোন দিয়া সাতায়, দুলাল ভাই আমারে রাস্তাত পাইয়া বিচার দিরা। ইয়া আল্লাহ, তে তো ডাকাতি বা। আর রুকসানা? ইয়া। মানে, বুঝলাম না বেটা, রুকসানা তুমার মুখেদি রুশে আইলো। না, কুনতা নাই। বাবারে, অততা মাতার আমার সময় নাই। যুদি আমার বাগনারে দেখিয়া থাকস তে ক, হে কই আছে, আমি আবার বিচারো যাইতাম বেটা। জি না মামা, দেখছি না। আমিও এখন তারে মনে মনে তুকাইরাম। আচ্ছা রে বাবা, তোর লগে মাতিয়া আমার সময় নষ্ট করার দরকার নাই। যুদি আমার বাগনা মতইরে পাস, তে কইস, বুলে তুমার মামায় তুকাইরা, তুমি বাড়িত যাও। আচ্ছা মামা, তে আর যাউক্কা গি। আচ্ছা, তে আর বালা থাকো, হ্যাঁ? জি আচ্ছা। ইয়া আল্লাহ, আমার ডাকাতি রে, আমার ডাকাতি, মনটা পাত্থর অই গেছে এখন। আর আল্লাহর বেটা আইবারও সময় অইছে, আমার গানর জুশটা ভাঙাইছে। যাই হোক, আমি আমার গানো যাই গি, এমনে ওইটা দেখমু নে বাদে ভাই। তুমি আমার মনের মানুষ, মনেরই ভিতর। তুমি আমার মনের মানুষ, মনেরই ভিতর। ও সাইন বা, কই থাকে, কই অয় আমার বাগনাগু? আইজ 2-3 দিন থাকি তুকাইতে তুকাইতে তারে পাই না। সব টিনতরে কইলাম তার লগর, কিন্তু তার খবর নাই। এই, এই, মতই, উবা, উবা, উবা। তুই কই থাকস কই, ওই আস্তা গাঁও জুড়ি তুকাইয়া তোর খবর নাই। আস্তা গাঁও জুড়ি তুকাইয়া কেনে পাইতা না, আমি তো গাঁওত চক্কর দিলাম না, আর বারা গাঁওত গেছি আমি, কও চাই। কেনে তোর লগে যে সুলতান উতা থাকইন, হ্যাঁ। আও তারে জিজ্ঞাসা করলাম, কুনুগিয়ে কইন না তোরে দেখছইন করি। তারা আমারে দেখলে না কইতো, আমি তো তারারে দেখছি না। তো তুই কিতা মাটির নিচে আছলে নি? আরে বাবা, মাটির নিচে আর উপরে তো বড় কথা না, বড় কথা অইলো আমি তো গাঁওত তো আছি। গাঁওত পাই না কেনে তে, তোর নামে মাইনষে বিচার দে। কিতা কইলে? আমার নামে বিচার দে, এমন সাহস কার বা? গলার সুর লামাইয়া মাত, গলার সুর লামা, আত লামাবে। দুলাল ভাইয়ে বিচার দিছইন, তানরে বুলে ফোন দিয়া সাতাস, তান ফুড়িরেও বুলে ফোন দিয়া সাতাস, ইতা কিতা হাছা নি? বেটায় মিছা বিচার দিছে না বা। বেটার লগে আমি লাগালাগি করি না, বেটার ফুড়িরে বালা পাই। দেখরায়নি? কত বড় সাহস তার, আমার মুখর উপরে মাতে, বালা পাইলে তো কইতে, আমরা আছি, আমরা দুলাল ভাইর লগে গিয়া মাতিমু, মাতিয়া যুদি বিচারার ফুড়ি দে, তে তো আমরা মাতি বুলি আনমু। তো অখান কইতায় বা আমারে। তোরে বাঞ্জিয়া কইতাম নি? এখন হুন, আর লাগালাগি করিস না তারার লগে। এখন বাড়িত যা, গোসল উসল কর, খাওয়া দাওয়া কর, আমি মাতি, মাতিয়া দেখি কিতা করা যায়। আমার ভাই, ইখানতা করলে তো খুব ভালা অইবো। সবতা ছাড়ি দিমু, কাম কাজো লাগমু রে। আচ্ছা যা, আমি তোর মার লগে মাতিয়ার, আর পাগলামি করিস না। জি আচ্ছা মামা, আমি যাইমু গি মামা। আচ্ছা, যা, আমি তোর মার লগে মাতি। জি আচ্ছা, আচ্ছা, মামা, জি। আচ্ছা, ই ব্যাপারটা একটা সমাধান আনতে অইবো। দেখি বিকালে দুলাল ভাইর লগে মাতিয়া, আর আমার বইনর লগে মাতিয়া, কিতা করা যায়। দেখি, একটা সুরাহা করা লাগবো। ও বইন গো, আমি মুরব্বি বেটা, আমি জোয়ান ফুয়া নায়। আমার নাম দুলাল গো মাই, হুনো। কারে ফোন দিছো, কুনানো ভুলে আইছে না, তুমারে কেউ রং নাম্বার দিছে, রং নাম্বার ভুল আছে তুমার। আমি আগে গো মাই ক্যামেরা চালাইছি, অখন গো আমি ক্যামেরা মুরা চালাই না। অখন আমি আল্লাহ আল্লাহ করি আমার বাড়িত থাকি। বালা করি দেখো গো মাই, নাম্বার দেখো। ইয়া মালিক, তুমারে গো মাই বুঝাইতাম পারিয়ার না। তুমারে কিতা কই বুঝো না নি? আমি বুড়া বেটা গো মাই, তুমারে বারবার আমি কইরাম, বুঝো না নি? এই বেটি, তোর বাপে না কার লগে চিল্লায়? আমি কিতা কইতাম? আচ্ছা, গিয়া দেখি। আয়। জানে কর গো মাই, তুমারে কিতা কইতাম, আমি যদি মুরব্বি না অইতাম, তে দেখলায় না আমি তুমারে কিতা কই। তুমারে বারবার বুঝাইরাম, ইখান বুঝো না নি? 100 বার তুমারে বুঝাইলাম, আমি মুরব্বি বেটা, মুরব্বি বেটা, তুমি ইখান মানরায়ও না। ও বুড়া, কার লগে মোবাইলে প্রেম কররায়, মাতরায়? আরে রে বাপরে, তুমারে কিলাখান বুঝাইতাম? আমি আরকজনর লগে মাতিয়ার, তুমিও লাগাইলায় ইয়া বেরবেরি। রাখো গো মাই, ফোন রাখো, ফোন রাখো। তোর আর যন্ত্রণা না নাই, যন্ত্রণা খালি জঞ্জাল। ও বুড়া, আর ও রূপসানা, দেখছো নি তুমার বাপে কি ফিরিতির মাত মাতরা মোবাইলে? জানে কর গো, না তোরে কিতা কইতাম, ফুড়িয়ে গিয়া ফোন দিয়া আমারে সাতার। ও মাই গো, ও বুড়া বয়সো ফুড়িও তুমারে ফোনে সাতায় না, অতদিন কইলা মতইয়ে, আরে সুলতানে, অতা তুমারে সাতায় ফোনে, না নি? অইছে রে গো আম্মা, বাদ দেও, হয়তো ভুলে ভুলে কেউ ফোন দিলাইছে। মাতিস না, ইটা তোর বাপর বুদ্ধি, ফোনে মাতে ফুরিন্তর লগে। এই, যাইতে নি অন থাকি? না কুনতা কইতাম, বালাখান? কিতা আর কইতায় বুড়া, ধরা তো খাইলিছো। এই, তোর মারে কুনতা কইতে নি? না অন থাকি আমার সামনে দি যাইতে গো, নাইলে কিতা কইলিমু বালা মাতে। আচ্ছা বাবা, বাদ দেও, কইরাম আম্মারে, আম্মা, আম্মা আইও। যা, তোর মারে লিয়া যা। যা, গুরু, যা, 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 আচ্ছা, যা। যাইমু না, আইও তুমি ঘরো ভাত খাইতা। ভাত খাইমু নে। যা। যে কে ফোন দিল না দিল, একবারে দো না। তাতে কৈফত দেওয়া লাগে। মামা, তোমার মারও এমন সময় শরীর খারাপ করলো, লইয়া আইতাম পারলাম না। আমার মান সম্মান খারাপ হয়ে যায়। আচ্ছা রে বাবা। ও দুলাল ভাই, দুলাল ভাই, ঘরো নি বা? ও দুলাল ভাই। এ বা। ও বারো ভাই একটু। আচ্ছা, ও বাবা, আইলাম। দেখি, মামা, তোমার আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি? ও, তুমি কিতা ভাই? ও তো আইলাম এক দরকারে। আসলে আমার ভাইগনায় বউত সাতাইছে মনে কয় তুমারে, তুমি বিচারও দিছলায়। আর আমার ভাইগনা অত শয়তান নায়, আর অত বাদ নায় রে বা ভাই। আমার ভাইগনা খুব ভালা, হয়তো তুমার ফুড়িরে ভালা পায় গতিকে তুমারে সাতাইছে, তুমার ফুড়িরে সাতাইছে। আমার ভাইগনার মন ভালা, কিন্তু ভালোবাসার একটা মন আছে আমার ভাইগনার। এখন আইছলাম আর কি, আমরা দুইও ফ্যামিলিটা যদি এক অই যিতাম পারি মাত কথার মাধ্যমে আর কি, তুমার ভাইগনার লাগি তুমার ফুড়িগু নিতাম আইছলাম। হুনিয়া আমি খুশি অইছি। তারে আমি একদিন রাস্তাত পাইছলাম, আমি তারে বুঝাইয়া কইছি, যদি সুন্দর করি চলে, তে আমি ইখান দেখমু। ফুয়া তো বালাই, দেখো না কেনে, হয়তো আইজ অইলেও দিতায়, কাইল অইলেও দিতায়, আর এখানো তো তার টাইনও দেও না কেনে। ইখান তো বুঝছি আমি, কিলা কিতা করতায় রো ভাই, মাত কথা আগুয়াও। ইগিনো আর কিতা মাত মাতিতায় রে বা দুলাল ভাই, তুমারেও আমি চিনি আর আমারেও তুমি চিনরায়। এখন অইলো গিয়া একটা ডেট তারিখ ফিক্সড করতাম আমরা। আর আজকে আমার বইন আইতা পারছইন না, আমার বইনর শরীর খারাপ, এর লাগি আমার বাগনারে আমি লইয়া আইছি। এখন মাত কথা কিতা আছে, কুন দিন ফালাইতা ডেট, অগু মাতউক্কা। ঠিক আছে, ওনার আর্থিক অবস্থা তো একটু আমার খারাপ। কয়দিন যাউক, আর বইয়া আমরা একটা ফিস্ট করিয়া দিলাইমু। আর অত খরচ মরচ লাগতো না রে বাবা, অত টেকা পয়সা দরকার নাই। আমার বাগনাগু লইয়া আইমু, আর মানুষ দুইজন লইয়া আইমু, আইয়া মাত কথা মাতিয়া ফুড়িগু আমার বাগনার লাগি লইয়া যাইমু গিয়া। আলহামদুলিল্লাহ, হুনিয়া খুশি অইলাম। আর তুমি এক কাম করো, একটা দিন ঠিক করিয়া তারিখ ফালাইয়া দিলাও। আমার বিয়াইয়ে ডেট ঠিক করবা। আগামী শুক্রবার আমার বাগনা মতই আর রুকসানার বিয়া, আপনারা সবর দাওয়াত।